환절기 계절의 특성상 하루에 여름과 가을 두 계절이 공존하고 있습니다. 당분간 동풍이 불어 들어와서 내륙 지방을 중심으로 낮 기온 최고 30도까지 오르는 곳 많겠는데요. 오늘 아침 최저 기온은 17도에서 23도, 낮 최고 기온은 26도에서 31도를 보이겠습니다. 동해 해상 쪽으로도 오늘 비 소식 있습니다. 다만 5mm 미만으로 그다지 양은 많지 않겠습니다. 아침에 안개 낀 지역도 있겠는데요. 내륙 지역을 중심으로 가시거리가 1km 미만이기 때문에 교통 안전에도 주의를 해주시길 바랍니다. 동해 해상 쪽으로 오늘도 바람을 조심하셔야 되겠습니다. 순간 풍속이 시간당 70km 이상 부는 곳, 그 밖에도 대구와 경북, 울릉도, 독도에는 순간 풍속이 시간당 55km의 강한 바람이 불겠습니다. 해상 쪽으로도 동해 남부 북쪽 해상으로는 풍랑주의보가 내려져 있고요. 당분간 동해 해상 쪽으로는 너울성 파도가 일겠습니다. 방파제와 갯바위를 뛰어넘는 높은 파도이기 때문에 해상 안전에도 주의를 해주시길 바랍니다. 위성사진 보시면 중국 쪽에 자리 잡고 있는 고기압의 영향으로 우리나라 구름 조금 낀 날씨가 되겠고요. 지역별 자세한 날씨를 보시면 오늘 맑은 가운데 구름 조금 끼겠고 해상 쪽으로는 비 소식이 기다리고 있습니다. 최고 파도 높이는 1.5에서 3.5m로 거세게 일겠습니다. 지역별 상세한 낮 기온을 보시면 대구 현재 기온은 20도로 출발하고 있습니다. 대구 낮 기온 30도까지 오르겠고요. 성주는 오늘 31도까지 오르겠습니다. 경북 북부 지역 안동은 오늘 19도로 출발하고 있는데요. 안동은 낮 기온 30도, 예천은 31도까지 오르겠습니다. 경북 동해안 지역 포항은 지금 현재 24도로 출발하고 있습니다. 낮 기온 28도까지 오르겠고요. 울릉도와 독도는 26도와 27도까지 오르겠습니다. 앞으로 맑은 날씨는 이어지겠고요. 낮 기온도 덥겠습니다. 일교차는 점점 더 벌어지겠습니다. 날씨였습니다.